الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ދާސް ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުމެން ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަނޑު 9 ޖަހާއިރު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަނީ ޚުތުބާއިންގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ. އަޅުމެންގެ މަޤްޞަދަކީ ޚުތުބާއިން ތިބޭފުޅުންނަށް އިތުރު މަޢުލޫމާތުތަކެއް ގެނެސްދީ، އަދި ހަމައެއާއެކީގަ ޚުތުބާއިން އުފެދިދާނެ ބައެއް ސުވާލުތަކުގެ ޖަވާބުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އަޅުމެން ކޮންމެ ހަފްތާއެއްގަވެސް މި ގެނެސްދެނީ ހަފްތާގެ ހުކުރު ޚުތުބާގެ މައުޟޫޢަށް އިތުރު ޢިލްމީ މަޢުލޫމާތުތަކެއް. އެގޮތުން މިރޭގެ މައުޟޫޢަކީ ޝަޢުބާން މަހުގަ ހެޔޮ ޢަމަލު ކުރުން. އާދެ، އަޅުމެން މިހާރު ހިނގަމުން މިދަނީ ޝަޢުބާން މަހުގެ ދުވަސްތައް. އިރާދަ ކުރެއްވިއްޔާ ހަމަ މާ ގިނަ ދުވަހެއް ނޫން އަޅުމެންނަށް ރަމަޟާން މަސް ބައްދަލު ކުރާނެ. ރަމަޟާން މަހަށް ތައްޔާރުވުމަށް އަޅުމެން ލިބޭ ވަރަށް ރަނގަޅު ފުރުޞަތެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ ޝަޢުބާން މަހުގެ މި ދުވަސްތަކަކީ. އާދެ، އެހެން ރޭތަކެކޭވެސް އެއްފަދައިން މިރޭވެސް އަޅުމެންނާއެކީގަ ޕްރޮގްރާމުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ އައްޝައިޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، އަޅުމެން ޝަޢުބާން މަހުގެ ދުވަސްތައް މިހާރު ގުނަމުން ދާއިރުގަ މި ދައްކެވެނީ ޝަޢުބާން މަހުގަ ހެޔޮ ޢަމަލު ކުރުމުގެ ވާހަކަ. އަޅުން ފުރަތަމަ ހަމަ އުފެދޭ ސުވާލަކީ، ޝަޢުބާން މަސް ޚާއްޞަވެގެންދާ ސަބަބަކީ ނުވަތަ ސަބަބުތަކަކީ ކޮބާތޯ؟ الحمد لله والصلاة والسلام على رسول الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެކި ދުވަސްތައް، އެއްބައި ދުވަސްތައް އަނެއްބައި ދުވަސްތަކުގެ މައްޗަށް މާތްކުރެއްވި، އެއްބައި ތަންތަން އަނެއްބައި ތަންތަނުގެ މައްޗަށް މާތްކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވޭ، އެކަލޭގެފާނު ރޯދަފުޅު ހިއްޕެވުމަށް އެންމެ ބޮޑަށް ލޯބި ކުރައްވާ މަހަކީ ޝަޢުބާން މަސް ކަމުގަ، ސުންނަތް ރޯދަތައް ހިއްޕެވުމަށް އެކަލޭގެފާނު އެންމެ ބޮޑަށް ލޯބި ކުރައްވާ މަހަކީ އެއީ ޝަޢުބާން މަސް ކަމަށް. މި ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެން އައިސްފަވޭ، އެކަލޭގެފާނު ޝަޢުބާން މަހުގަ ރޯދަފުޅު ހިއްޕަވޭ އެ މަސް އެއްކޮށް ކަހަލަ ގޮތަކަށް. ވަރަށް ގިނައިން ހިއްޕަވޭ. އެއްކޮށެއް ދެން އެހެން ޙަދީޘްތަކަށް ބަލާއިރު އެއްކޮށެއް ނޫން. އެކަމަކު އެ ރޯދަ ހިއްޕަވާލެއް ގިނަކަމުން އެގޮތަށް އެކަމަނާ ވިދާޅުވަނީ. އެއްކޮށް ކަހަލަ ގޮތަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މަހުގަ ރޯދަ ހިއްޕަވޭ. އެކަލޭގެފާނު އެ ރޯދަ ހިއްޕަވާލެއް ގިނަކަމުން ބައެއް ޞަޙާބީން އެކަލޭގެފާނަށް ސުވާލު ކުރެއްވި. ކީއްވެގެންތޯ އެކަލޭގެފާނު އެ މަހުގަ އެހާ ގިނައިން ރޯދަފުޅު ހިއްޕަވަނީ؟ ޙަދީޘް ކުރައްވަނީ، އެ މަހަކީ އެއީ ރަޖަބް މަހާ މި ރޯދަ މަހާ ދެމެދު، ރަމަޟާން މަހާ ދެމެދުގަ ވާ މީސްތަކުން އެ މަހާ މެދު ޣާފިލްވެފައިވާ މަހެކޭ. އެ މަހާ މެދު މީސްތަކުން ޣާފިލްވެފައިވާ މަހެކޭ. މާނައަކީ އެ މަހަކީ މާތް މައްސަރެކޭ. އެކަމަކު މީސްތަކުން ވަނީ އެ މަހާ މެދު ޣާފިލްވެފައި. އޭގެ ކުރީގަ މިއޮތީ ރަޖަބް މަސް ޙުރުމަތްތެރިވެގެންވާ މަހެއް. އޭގެ ފަހުގަ މިއޮތީ ރޯދަ މަސް، ހުރިހާ އަޅުކަންތައް ކަހަލަ ގޮތަކަށް މި ޖަމާވާ މަސް ރޯދަ މަހަކީ. އެހެންވީމަ އެ ދެ ރަޖަބް މަހުގެވެސް އަދި ރޯދަ މަހުގެވެސް މީސްތަކުން އަޅުކަމާގެން ވަރަށް ބޮޑަށް މަޝްޣޫލުވެ، އަޅުކަމުގެ ތެރޭގަ އުޅޭ މަހެއް ދެ މަސް އެއީ. އެކަމަކު ޝަޢުބާން މަހަކީ އެ ދެމެދުގަ ވާ މަހަކަށް ވާއިރުގަ މީސްތަކުން ވަރަށް ބޮޑަށް ޣާފިލްވެފަވާ މަހެކޭ. އަދި ހަމަ އެހެންމެ އެ މަހަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މި ޢަމަލްތައް އުފުއްލެވޭ މަހެކޭ. އެހެންވީމަ ތިމަން ކަލޭގެފާނު ލޯބި ކުރައްވަމޭ އެ މަހު، ތިމަން ކަލޭގެފާނުގެ ޢަމަލުފުޅު، ތިމަން ކަލޭގެފާނު ރޯދަފުޅުން ހުންނަވަނިކޮށް މި އުފުލޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ. އެ މަހުގެ މާތްކަން ހަގީގަތުގަ މި އެނގިގެން އެބަދޭ އެކަލޭގެފާނު ވަރަށް ގިނައިން ރޯދަފުޅު ހިއްޕޭ މަހެއް. ދެން ހަމައެހެންމެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިތާގަ މި މީސްތަކުން އެ މަހާ މެދު ޣާފިލްވެފަވާ މަހެކޭ. އެއިން ލިބޭ ފައިދާތަކުގެ ތެރޭގަ ބަޔާން ކުރައްވާ ހަގީގަތުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރުން ޣާފިލްވެފަވާ ވަގުތުތަކާ އަދި ތަންތާގަ މި އެއިލާހުގެ ޛިކުރު ކުރުން، އެއިލާހަށް އަޅުކަން ކުރުން، އެއީ މި ފައިދާ ލިބޭ މި މުސްތަޙައްބުވެގެންވާ ކަމެކޭ. މިސާލަކަށް މި ބާޒާރުތައް ކަހަލަ ތަންތާގަ މީސްތަކުން ވަރަށް ބޮޑަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ޣާފިލްވެފަ ތަނެއް. މިސާލަކަށް އެތާގަ އޮންނާނެ އާންމުކޮށް ވިޔަފާރި ކުރުމާ، ދެން ބައެއް ފަހަރު އަދި ދުނިޔެ ވާހަކަތައް ދެއްކުމާ، ބައެއް ފަހަރު ޒުވާބު ކުރުމާ، މިކަހަލަ ކަންކަން މި އޮންނާނެ. އެކަހަލަ ތަންތާގަ ﷲގެ މަތިން ހަނދުމަކޮށް ޛިކުރު ކުރުން އެއީ އެދެވިގެންވާ ރަނގަޅު ކަމެއް ކަމަށް. އެގޮތަށް މި މަހާ މެދުގަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ އެގޮތަށް މީސްތަކުން ޣާފިލްވެފަ މަހެކޭ. އެކަލޭގެފާނު އެ މަހުގަ ވަރަށް ގިނައިން، ވަރަށް ގިނައިން ރޯދަ ހިއްޕަވާ މަހެއް މަހަކީ. ޝޭޚް، ހަމަ ތި ފާހަގަކޮށްލި ގޮތަށް މި އާންމު ދިރިއުޅުމުގަ މިސާލަކަށް ބާޒާރު މަތީގަ ނޫނިއްޔާ އަދި އެހެން ތަންތަނުގަ ވިޔަސް އަޅުމެން ހަމަ މި ގިނައިން މި މަޝްޣޫލުވެ މި އުޅެވެނީ ކޮންމެސް ދުނިޔަވީ ކަމެއްގެ ތެރޭގަ. އޭގެ ސަބަބުން އަޅުމެން ހަމަ މި ހުންނަނީ މި އެ ކަމަށް ހުސްވެފަ ހުރި ލެއް ބޮޑުކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިން ހަނދުމަ ނެތިފަ. އަޅުގަނޑަށް ވިސްނުނު ގޮތުގަ ހަމަ ޝޭޚް ފާހަގަކޮށްލި ގޮތަށް އެ ވަގުތުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ޛިކުރު ކުރުމުން، ހަނދާން ކުރުމުން، އަޅުމެންނަށް ލިބޭނެ ކަންނޭ މި ދެ ފައިދާ. އެއްކަމަކީ ސަވާބު އެބަ ލިބިގެންދޭ. އަނެއްކަމަކީ ޝޭޚް ތި ފާހަގަކޮށްލި ގޮތަށް މި މިސާލަކަށް ޒުވާބު ކުރުމާ، މި ހަޑިހުތުރު ބަސްތައް ބޭނުން ކުރުމާ، މިކަހަލަ ކަންކަމުން އަޅުމެން ދުރުވެގެން ދާނެ ކަމެއް ކަންނޭ މި ގޮތަށް ޒިކުރު ކުރުމަކީ. އަދި ހަމަ ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް މި ރޯދަމަސް މި ބައްދަލު ކުރާއިރު މި ބާޒާރުތަކުގެ ވާހަކަ ދެން މި މިސާލެއް ގޮތުން މި ގެނުވަނީ. އަދިވެސް މިސާލަކަށް މީސްތަކުން ޣާފިލުވެފަ ބައެއް ވަގުތުތައް މިސާލަކަށް ދެނަމާދު ދޭތެރޭ އަޅުގަނޑު މި ކިޔަނީ. ދެނަމާދު ދޭތެރޭ ވަގުތު ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ވީމަ ވަރަށް ގިނަ މީހުން އެ ވަގުތުގެ ބޭނުން އެހާ ރަނގަޅަށް ނުހިފާ ދޫކޮށްލާ. އެ ވަގުތުތަކީ މީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިން ހަނދުމަކޮށް ޤުރުއާން ކިޔަވާ ޒިކުރުކޮށް އުޅެން ރަނގަޅު ވަގުތުތަކެއް. ދެން ރޯދަމަސް އަންނައިރުގަ ބާޒާރުތަކަކީ މީ ވަރަށް ބޮޑަށް ކާރޫބާރޫ ބޮޑުވެ. އާދެ، ކާރޫބާރޫ ބޮޑުވެފަ އަދި ޒުވާބު ކުރުން ގިނަ ތަނެއް ގޮތުގަ ފެންނަނީ. އެ ޚާއްޞަކޮށް މި ރޯދަމަހުގެ މި ރޯދަ އެ ދުވަހުގެ ފަހު ވަގުތަށް އެޅެމުން ދާއިރުގަ މީސްތަކުން ވެސް ބަނޑުހައިކަން މަތީގަ ހުންނައިރުގަ އެކަހަލަ ތަންތަނަށް ޖަމާވާއިރުގަ ވަރަށް ގިނަ ފަހަރަށް ހަމަ ޒުވާބު ކުރުންތަކާ މިކަންކަން އެބަ ފެނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ބޮޑަށް މަނާ ކުރައްވާފަ ކަމެއް އެ ރޯދައިން ހުންނައިރުގަ ތިޔަބައިމީހުން މި ހަޑިހުތުރު ބަސްތައް ނުބުނާށޭ، ޒުވާބު ނުކުރާށޭ، މިކަންކަމަށް އިރުޝާދު ދެއްވާފަ ވަރަށް ބޮޑަށް. އެހެންވީމަ މި އެ ފަދަ ތަނަކަށް ދެވޭއިރުގަ ހަގީގަތުގަ އަދި ރޯދަމަސް ވިޔަސް އަދި ރޯދަމަސް ނޫނަސް އަޅުގަނޑުމެންނަކީ ﷲގެ މަތިން ހަނދުމަ ކުރާ ބަޔަކަށް ވާންޖެހޭ. އާދެ. ޝޭޚް ދެން މި ޚުތުބާގަ ފާހަގަކޮށްލާފަ އެބަވޭ މި ޝަޢުބާން މަސް ދެބައިވުމުން ރޯދަ ހިފުން މަނާ ކުރައްވާފަ. އަޅުގަނޑު ހިތަށް އަރަނީ ކީއްވެބާއޭ މިހާ މާތް މައްސަރެއްގަ، މިހާ އަޅުމެން ހަމަ ހެޔޮ ޢަމަލު ކުރުން ގިނަ ކުރަންޖެހޭ މައްސަރެއްގަ، ވަކި ހިސާބަކަށް ދިޔާމަ މަނާ ކުރެވިގެން މިވަނީ ރޯދަ ހިފުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "إذا انتصف شعبان فلا تصوموا." މި ޝަޢުބާން މަސް ދެބައިވެއްޖެ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ރޯދަ ނުހިފާށޭ. ރޯދަ ނުހިފާށޭ. މި އަންގައިދެނީ މި ޝަޢުބާން މަސް ދެބައިވުމަށްފަހުގަ ދެން ހިސާބުން މި ސުންނަތް ރޯދަތައް ހިފައިގެނެއް ނުވާނެ. ސުންނަތް ރޯދަތައް ހިފައިގެނެއް ނުވެއްވާނެ. ދެން އޭގަ އަންނާނެ އިސްތިސްނާއާތު ނޫނީ އިސްތިސްނާ ޙާލަތްތައް އަންނާނެ. ދެން ނަބީ މިހާރު މީގަ އަޅުގަނޑު ވިސްނާންޖެހޭ އެއްކަމަކީ، އެންމެ ފުރަތަމަ ކަމަކަށް މި ދީނުގެ ހުރިހާ ޙިކުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ނޭނގިދާނެ. އާދެ. ނޭނގިދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައެއް ނުވޭ އޭގެ ޙިކުމަތެއް މިތާކު. އާދެ. ބަޔާން ކުރައްވާފައެއް ނުވޭ. އަޅުގަނޑުމެންނަށް އޮންނާނީ މި އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމަކަށް އަމުރު ކުރެއްވި ނޫނީ ނަހީ ކުރެއްވި، އަމުރު ކުރައްވާފިޔާ ކުރުން، ނަހީ ކުރައްވާފިޔާ އެކަމެއް ދޫކޮށްލުން. އެކަލޭގެފާނަށް ތަބާވުމުގެ ގޮތުން އަދި އޭގެ މި ޙިކުމަތް އެނގުނަސް އަދި ނޭނގުނު ކަމުގައި ވެސް. ނަމަވެސް ޢިލްމުވެރިން ހަމަ މި އިޖްތިހާދު ކުރައްވާފަ އޭގެ ޙިކުމަތްތައް އެބަހުރި، ބޭބޭކަލުންގެ މި އިޖްތިހާދުގަ ބަޔާން ކުރައްވާފައި. މިސާލަކަށް މި ޝަޢުބާން މަސް ރޯދަ ހިފަމުން ހިފަމުން ގޮސް މި ރޯދަ މަހާ ގުޅިގެން ދިޔާމަ އެއް މަހެއް ގޮތަށް ސިފަވެގެން ނުދިޔުމަށްޓަކައި މިސާލަކަށް. އެކަހަލަ ބައެއް ކަންކަން އެބަހުރި ބަޔާން ކުރައްވާފަ. އަޅުގަނޑުމެންނަށް އޮންނާނެ ހަގީގަތުގަ މި ދީނުގެ ހުރިހާ ކަމެއްގަވެސް، މި ކަމެއް ނޫން ހުރިހާ ކަމެއްގަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމަކަށް އަމުރު ކުރައްވާފިއްޔާ، އެ ހިސާބުން އެކަމެއް ކުރުން. އަދި މި ނަހީ ކުރައްވާފިއްޔާ، އެކަމެއް ދޫކޮށްލުން. "وما آتاكم الرسول فخذوه." ތިޔަބައިމީހުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި އެއްޗެއް ކަމުގަ ވާނަމަ، އޭގަ ހިފާށޭ. "وما نهاكم عنه فانتهوا." އެކަލޭގެފާނު ނަހީ ކުރައްވާފިއްޔާ ކަމަކު، އެކަމެއް ހުއްޓާލާށޭ. ދެން މި ކުރިންވެސް ބަޔާން ކުރި ފަދައިން މި ޝަޢުބާން މަސް ދެބައިވީމާ ރޯދަ ހިފުން މަނާވުން މިއަންނަނީ އޭގަ އެބަހުރި މި އިސްތިސްނާ ވާ ޙާލަތް. މިސާލަކަށް ސުންނަތް ރޯދަތަކުގެ ވާހަކަ ބޮޑަށް މި އަންނަނީ ޤަޟާ ރޯދަތައް އަދި މީހަކު އާދަކޮށް ހިފާ ރޯދަތައް މައްސަލައެއް ނެތް ހިފުމަކު. އާދެ. ޝޭޚް ހަމަ މި ތި ދަންނަވާ ގޮތަށް އެބަ އިސްތިސްނާ ޙާލަތްތަކެއް އާދެ. އަޅުގަނޑު ހިތަށް އެރީ މިސާލަކަށް ހުރެދާނެ އާއިލާ މީހެއްގެ މަތިން، މަންމަ ނޫނީ މުސްކުޅި މަންމަ ބައްޕައެއްގެ މަތިން ހިފަން ޖެހިފަ ހުރި ރޯދަތަކެއް ނުހިފި ހުރި. ޝަޢުބާން މަސް ދެބައިވުމަށްފަހު މިފަދަ ރޯދަތައް ވެސް ހިފިދާނެތަ؟ މި އެންމެ ފުރަތަމަ މި މީހެއްގެ މަތިން ރޯދަ މި ހިފަން ޖެހޭ ނޫނީ ހިފާނީ ކޮން ޙާލަތެއްގަތޯ ކަންނޭ އެންމެ ފުރަތަމަ މި ބަލާން ޖެހެނީ. މިސާލަކަށް މި ބައްޔެއްގެ ސަބަބުން، ޢުޛުރެއްގެ ސަބަބުން މީހަކަށް ރޯދަ ދޫކޮށްލީ. ދޫކޮށްލުމަށްފަހުގަ މި އޭނަ މި ބަލިން ރަނގަޅުވެ ނޫނީ ޢުޛުރެއް ފިލާ ދިޔުމަށްފަހުގަ ރޯދަ ހިފުމުގެ ވަގުތު އެ ރޯދަތައް ޤަޟާ ކުރުމަށް އޭނަ ވަގުތު ލިބިފަ އޮތީ. ލިބުމަށް ފަހުގަ އެ ރޯދަތައް ނުހިފި ހުއްޓަ މިސާލަކަށް އޭނަ މަރުވީ. އެހެން ވެއްޖިއްޔާ އެ ހާލަތުގަ މި އޭނަގެ ވާރުތަވެރިން، ވަލީވެރިންނަށް މި ރޯދަ ހިފުން މި މުސްތަޙައްބުވެގެން ވޭ. މި އޭނަގެ މަތިން ހިފުން ވާޖިބެއް ނޫން. ހިފިދާނެ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ، "من مات وعليه صيام صام عنه وليه." މީހަކު މަރުވެ ދާއިރުގަ އޭނަގެ ރޯދައެއް ނުހިފި ހުރި ކަމުގަ ވާނަމަ، އޭނަގެ މަތިން އޭނަގެ މި ވަލީވެރިން، ވާރުތަވެރިން އެ ރޯދަ ހިފާ ހުށި ކަމެއް. އެހެންވީމަ އެ ހާލަތު އައިއްސިއްޔާ މި ރޯދަ މި ވަލީވެރިޔާ މި ހިފަން މި ޖެހެނީ، ހިފަން މި ޖެހެނީ. ދެން އޮތީ މި ޝަޢުބާން މަސް ދެބައި ވީމަ އެ ރޯދަ އެގޮތަށް ހިފިދާނެތޯ؟ އެ ރޯދަ ހިފިދާނެތޯ؟ ޝަޢުބާން މަސް ދެބައި ވުމަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަ މަނާ ކުރައްވާފަ ރޯދަ ހިފަން. އެހެންވީމަ އެ ޝަޢުބާން މަސް ދެބައި ވުމަށްފަހުގަ ރޯދަ ހިފޭނީ އެ މީހަކު އާދަކޮށް ސުންނަތް ރޯދަތައް ހިފާ މީހެއްކަމަށް ވަންޏާ. މިސާލަކަށް މި ހުކުރު، ހޯމަ ބުރާސްފަތީގަ ރޯދަ ހިފަނީ ނޫނީ މި ހަނދުމަހުގެ ތިން ދުވަސް 13، 14، 15ގަ ރޯދަ ހިފަނީ މިސާލަކަށް ނޫނީ ދެ ދުވަހުން އެއް ދުވަހުން ރޯދަ ހިފާ މީހަކު. އޭނަ އާންމުކޮށް ވެސް ރޯދަ ހިފަމުން ދަނީ. އެހެން ވެއްޖެ އޭނަ މައްސަލައެއް ނެތޭ ޝަޢުބާން މަސް ދެބައި ވުމަށްފަހުގަ ރޯދަ ހިފުމަކު އެއްވެސް މައްސަލައެއް ނެތް. ނޫނީ އެ މީހަކު މިއޮތީ ޤަޟާ ކުރަން ޖެހޭ ރޯދަތަކެއް. ޤަޟާ ކުރަން ޖެހޭ ރޯދަތަކެއް. އެހެންވީމަ އޭނަ އެ ޤަޟާ ކުރަން ޖެހޭ ރޯދަތައް އޭނަ ހިފަން ޖެހޭނެ ކޮންމެ ގޮތެއް ވެސް ޝަޢުބާން މަސް ދެބައި ވިކަމުގަ ވެސް. އެހެންވީމަ އޭނަ ރޯދަ ހިފުން މައްސަލައެއް ނެތް. އެކަމަކު އަޅުގަނޑަށް ފެންނަނީ ތި ހާލަތުގަ. ތި ހާލަތުގަ އެއީ ވާޖިބެއް ނޫން. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ރޯދަ ނުހިފިއްޖިއްޔާ މީ ހަމަ ކާންދިނުން ވެސް މައްސަލައެއް ނެތްކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. އެހެންވީމަ މި ޝަޢުބާން މަސް ދެބައި ވުމަށްފަހުގަ މި ވާރުތަވެރިން އެ ރޯދަ އެގޮތަށް ނުހިފުމަށް ކަންނޭނގެ ބޮޑަށް ރަނގަޅުވާނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަހީއެއް ބަލާއިރު. ވައްލާހު އަޢްލަމް. މިސާލަކަށް ދެން ޝޭޚް ބޭފުޅަކު ހަމަ މި ޝަޢުބާން މަސް ދެބައި ވި ފަހުން ވެސް ރޯދަ ހިފިއްޔޯ. އެ ހާލަތުގަ އޭނަ ފާފަވެރިވާނެތޯ؟ ދެން މިސާލަކަށް އެ ހިފި ރޯދަ ކަމުދާނެތޯ؟ އާދެ، ޝަޢުބާން މަސް ދެބައި ވުމަށްފަހުގަ މީހަކު ރޯދަ ހިފީ، ސުންނަތް ރޯދަ ހިފީ، މި އޭނަ ކުރަނީ މަކުރޫހަ ކަމެއް. އެކަމަކު އޭނަގެ ރޯދަ އިންޝާﷲ އެ ޤަބޫލުވެގެންވާ ރޯދައަކަށް ވާނެ. އެކަމަކު އެ ނަހީ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފަ، ނަހީ ކުރުމަށް އަސްލު އަރައިގަތުމަކީ އެ ވަރަށް ބޮޑު ގޯހެއް. ވަރަށް ބޮޑު ގޯހެއް. އެހެންވީމަ މި އެ ނަހީ އެގޮތަށް ކުރައްވާފަ ވާތީ މި ކުރިން އެ އާދައިން އޭނަގެ ނެތްކަމުގަ ވާނަމަ، ޝަޢުބާން މަސް ދެބައި ވުމަށްފަހުގަ ރަނގަޅު ގޮތަކީ ދެން ސުންނަތް ރޯދަތައް ނުހިފުން. ވައްލާހު އަޢްލަމް. ދެން މިސާލަކަށް ހަމަ މި ޝަޢުބާން މަސް ބައްދަލުވެ، އެހާ ބޮޑަށް ސަމާލުކަން ނުދީ ހުރުމުގެ ސަބަބުން ހަމަ މި ޝަޢުބާން މަސް ދެބައި ފަހުން މިސާލަކަށް ހަނދާން ވެދާނެ. ނޫނީ މި ހުކުރު ހުތުބާ މި ހަމަ ގާތްގަނޑަކަށް ހިސާބުގަ ހަމަ ހިސާބު މިސާލަކަށް ހަނދާން ވެދާނެ މި ރޯދަ ހިފަން. އެ ހާލަތުގަ ދެން ކިހިނެއްތޯ އެ ކަންތައް ކުރާނެ އެ ހިސާބަށް ދިޔުން؟ ޤަޟާ ރޯދަތައް. ޤަޟާ ރޯދަ މި ހަމަ ސުންނަތް ރޯދަ ހިފަން ވާކަށް ޝަޢުބާން މަސް ދެބައި ފަހުން މި ހަނދާން ވީ. އޭގެ ކުރިން ރޯދަ ނުހިފާ މީހަކު. ނުހިފާ މީހަކު ލައްބަ. އަދި އޭގެ ކުރިން ނުހިފާ މީހަކު ވެއްޖެ ޝަޢުބާން މަސް ދެބައި ވުމަށްފަހުގަ ދެން މި ސުންނަތް ރޯދަތައް ހިފައިގެން ނުވާނެ. ނުވާނެ. ދެން އެ ހިސާބުން ކުރެވިދާނެ އިތުރު ކަމެއް އެބައިންތޯ؟ އޭގެ ބަދަލުގަ މިސާލަކަށް އިތުރު ހެޔޮކަމެއް ކުރެވިދާނެތޯ؟ އަދި މި ހެޔޮކަންތައްތަކަކީ ހަމަ ހުރިހާ މި ވަގުތެއްގަ ވެސް ހުރިހާ ތަނެއްގަ ވެސް ކުރެވޭނެ ކަންކަން. ޝަޢުބާން މަހުގެ ވެސް އަދި އެހެން މަސްތަކުގަ ވެސް ހަމަ ހެޔޮކަންކަން ކުރަންވީ. އަދި ޝަޢުބާން މަހުގެ މި މާތްކަމަށްޓަކާ ހަމަ ހެޔޮކަން ގިނަ ކުރުމަކީ އެ ރަނގަޅު ކަމެއް. މިސާލަކަށް އެ މަހުގެ ގިނައިން ޤުރުއާން ކިޔެވުން، ރޭ އަޅުކަން ކުރުން، ހަމަ ކުރަންވީ. އެކަމަކު ވަކި ވަގުތެއް މި ޚާއްޞަކޮށްފަ މިހާރު މިވެނި ދުވަހެއްގެ މިވެނި ވަގުތެއް އެގޮތަކަށް އަޅުގަނޑަކަށް ނޭނގެ ޞައްޙަ މަގުން ޙަދީޘެއް އައިސްފައި ކަމެއް. އެހެންވީމަ މި ވަކި ވަގުތެއް ޚާއްޞަ ނުކޮށް ހަމަ މި ހެޔޮކަންތައް ހަމަ ވީހާވެސް ގިނައިން ކުރަންވީ ހަމަ. ދެން ޝޭޚް މިސާލަކަށް ހަމަ މި އަޅުމެންގެ ތެރޭގަ މި ވަރަށް ގިނަ ބޭފުޅުން ހުރެދާނެ މި ރަމަޟާން މަހަށް ތައްޔާރުވާން ވެގެން، އަނެއް މި ބައެއް ކަހަލަ ކަންކަން ރާވާ ޕްލޭން ކޮށްފަ. އަޅުމެން ތެރޭ މި ރޫޙާނީ ގޮތުން އަޅުމެން ތައްޔާރުވުމަށްޓަކާ ޝަޢުބާން މަހުގަ އަޅުމެންނަށް ކުރެވޭނެ ކޮން ކަމެއްތޯ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ؟ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ހަގީގަތުގަ މި ފަށަންޖެހޭ ހިސާބަކީ ހަމަ މި ޝަޢުބާން މަސް ފެށުމާއެކުގައި އެ މަހަށް އެބަޖެހޭ މި ތައްޔާރުވާން. ޝަޢުބާން މަސް އަދި ރަޖަބް މަސް ތެރޭގަވެސް އެއީ. ރަޖަބް މަހަކީ އެއީ ގޮވާން މި ކުރާ މަސް އެއްނޫންތަ؟ ޝަޢުބާން މަހަކީ ފެންދިޔަ ގަސްތައް ބޮޑުވެގެން އަންނަ މަސް. މި ޝަޢުބާން މަސް ފެށުމާ ހަމައިން ވެސް ރޯދަ ހިފުން އެންމެ މުހިއްމު އެއްކަމަކީ، އެ މަހަށް ތައްޔާރުވުމަށްޓަކައި އެކަން ކުރޭ ފަދަ މީހުން. މި ހަމައެއާއެކުގަ ޤުރުއާން ކިޔެވުން. އަޅުގަނޑު ނަމަ މި ބައްދަލު މި ކުރަނީ ޤުރުއާނުގެ މައްސަރު. ހަމަ މި ޤުރުއާން ކިޔެވުން ގިނަ ކުރުން އެއީ މި ރޯދަ މަހަށް ތައްޔާރުވުމުގެ ގޮތުން. އަޅުގަނޑު މި ހަމަ ކުއްލިއަކަށް ގޮސް މި ރޯދަ މަހުގެ މި އަޅުކަންތައް ކުރަން ވަރަށް ގިނަ މީހުން ބުނާ ވާހަކައެއް ކުއްލި ފުރަތަމަ ދުވަހު ޚާއްޞަ ގޮތެއްގަ ވަރުބަލިވާތަން އެބައާދޭ. ހަމަ މި އެ ރޯދަތައް ކުރިން ކޮންމެސް ވަރަކަށް ރޯދަ ހިފަމުން އަންނަ ކަމަށް ވާ ނަމަ މި ފަސޭހައޭ މި ރޯދަ މަހުގަ ރޯދަތައް ހިފަން. އެ ވަރުބަލިކަމާ އެއްޗެހި ތަންކޮޅެއް މި ހަމަޖެހިފައި ހުންނަނީ. ހަމަ އެގޮތަށް ވިސްނައިގެން ޝަޢުބާން މަހުން ފެށިގެން އެކަން ކުރިއްޔާ އެ ރަނގަޅު ކަމެއް. ދެން އޭގަ މި ބުނާ ތައްޔާރުވާން ޖެހޭނެ ކުރީކޮޅުގަ. އޭގަ މިހާރު ދެބައިވީމަ ދެން އުޅުނީމަ އެއްކަ ނަހީގެ ތެރެއިން އެބައާދޭ. ހަމަ އެއީ އެންމެ ރަނގަޅު ގޮތަކަށް ނުވާނެ މި ދެބައިވުމަށްފަހުގަ ދެން ސުންނަތް ރޯދަތަކެއް ހިފާކަށެއް. ޝޭޚް، ދެން މި އަޅުގަނޑު ހިތަށް އެރީ މި ޝަޢުބާން މަސް ދެބައިވުމަށްފަހު އަޅުމެންނަށް މި ރޯދަތައް ހިފުން މަނާވެސް ޤަޟާ ރޯދަ ހިފުން ހުއްދަ ކުރައްވާ ޢިލްމުވެރިން. މިހާ ލަސްވަންދެން މިދިޔަ އަހަރުގެ ރޯދަމަސް ނިމި އަންނަ އަހަރުގެ މި ރޯދަމަސް ފެށޭ އިރު މިހާ ލަސްވަންދެން ރޯދަ ނުހިފާ ހުރުމަކީ، މަޑުކޮށްގެން ހުރުމަކީ ކިހާވަރެއް ކަމެއްތޯ؟ އެންމެ ރަނގަޅު ގޮތަކީ ޤަޟާ ރޯދަތައް ހަމަ އަވަސް ކުރުން. އެއީ ބައެއް ޢިލްމުވެރިންގެ ރައުޔެއް އެއީ، ޤަޟާ ރޯދަ އޮއްވާ މިސާލަކަށް މި ޝައްވާލް މަހުގެ މި ހަ ރޯދަ ނުހިފޭނެ ކަމަށް މިސާލަކަށް ބައެއް ޢިލްމުވެރިންގެ ރައުޔެއް އެއީ. ހަމަ ޤަޟާ ރޯދަތައް ހިފީމަ މި ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފޭނީ ބައެއް ޢިލްމުވެރިންގެ ރައުޔެއް އެއީ. އެންމެ ގޮތަށް ބަލާއިރު އެންމެ މި ރަނގަޅު ގޮތެއްކަން ފެންނަ ވީހާވެސް އަވަހަށް ޤަޟާ ރޯދަތައް މި ހިފުން. އެކަމަކު ޤަޟާ ރޯދަ ހިފުމަކީ މި އެމީހާ އަސްލު މި ތަނަވަސްވެގެން ވާ ކަމެއް. އެމީހަކު ބޭނުން އިރެއްގަ ހިފިދާނެ. އޭގެ އެއްވެސް މައްސަލައެއް ނޫން. އަދި ލަސް ކުރިޔަސް އަވަސް ކުރިޔަސް މައްސަލައެއް ނޫން. އޭގެ މުހިއްމު ކަމަކީ އަންނަ ރޯދަމަސް ބައްދަލު ކުރުމަށް ކުރިން އޭނަ ޤަޟާ ރޯދަތައް ހިފާ ނިންމުން. އެދި ޝަޢުބާން މަހުގެ ހިފި ކަމުގަ ވިޔަސް އަދި އެހެން މަހެއްގެ ހިފި ކަމުގަ ވިޔަސް. އެއީ މުހިއްމު ކަމަކީ. އެމަ މި ލަސް ކުރުމަކީ އޭގެ ޒާތުގަ ނެތް ބުނެވޭކަށް މީހަކު އޭގެ ސަބަބުން ގެއްލުމެއް އަނެއްހެން ވާނެ ކަމެކޭ. އެކަމަކު އަވަސް ކުރުން ހަމަ މޮޅު އިތުރުވެގެން ވޭ ބައެއް ސަބަބުތަކަށްޓަކައި. ޢާއިޝާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާގެ އަރިހުން ރިވާޔަތް އައިސް އެކަމަނާއަށްވެސް ޤަޟާ ރޯދަތައް ހިފެނީ ޝަޢުބާން މަހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކަންކަމާ އެކަމަނާ މަޝްޣޫލު ވާން ޖެހުމުގެ ސަބަބުން ލަސްވެ ގޮސް މި ޝަޢުބާން މަހާ ހިސާބުން އެކަމަނާ މި އެ ރޯދަތައް ޤަޟާ ކުރެވޭވަރު ވަނީ. އެހެން އަނެއް ލަސް ކުރުމަކީ އޭގެ ޒާތުގަ ނެތް ބުނެވޭކަށް ސީދާ މައްސަލައެކޭ. އެކަމަކު އަވަސް ކުރުން އެއީ މޮޅު އިތުރު ރަނގަޅު ގޮތެއް މި ކުރިން ދެންނެވި ސަބަބުތަކަށްޓަކައި. ޝޭޚް، ދެން މި ޚުތުބާގަ ގެނެސްފައި އެބަވޭ، ޝަޢުބާން މަހުގެ 15 ވިލޭރޭގެ މާތްކަމާ ބެހޭ ގޮތުން ދެކެވޭ ވާހަކަތަކެއްގެ ވާހަކަ. މީ ކޮން ވާހަކަތަކެއްތޯ؟ މީގެ އަސްލު ހަޤީޤަތަކީ ކޮބާތޯ؟ ޝަޢުބާން މަހުގެ 15 ވަނަ ވިލޭރޭގެ މާތްކަމާ ބެހޭ ގޮތުން އައިސް އެބަހުރި ބައެއް ޙަދީޘްތައް. އެ ޙަދީޘްތަކުގަ މި އެރޭގެ މި އިޙްޔާ ކުރުން، އެރޭގަ މި ރޭއަޅުކަން ކުރުމަށާ އަދި އެ ދުވަހުގަ ރޯދަ ހިފުމަށް އެބަހުރި. އެ ޙަދީޘްތަކުގައި އައިސް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރޭ އިރުއޮއްސުމާ އެކުގަ ދުނިޔޭގެ އުޑަށް ފައިބާ ވަޑައިގަންނަވާނެ ކަމަށާ، އަދި މި މީސްތަކުންގެ ފާފަ ފުއްސަވާނެ ކަމަށާ، ދެން މި ކަންތައްތަކެއް އެބަހުރި ބަޔާން ކުރެވިފަ. ނަމަވެސް، މި ޙަދީޘްތަކަކީ އެއީ ޟަޢީފް ޙަދީޘްތަކެއް ކަމަށް މި ޙަދީޘް ޢިލްމުގެ ބޮޑެތި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވޭ. އެގޮތަށް ޚުތުބާގައި ވެސް އެ ވާހަކަ ބަޔާން ކުރާ. އަދި އޭގެ ތެރޭގަ ބައެއް ޙަދީޘްތަކަކީ މައުޟޫޢު ޙަދީޘްތައް ކަމުގައި ވެސް އެބަހުރި ބަޔާން ކުރެވިފައި. މައުޟޫޢު ޙަދީޘަކީ މާނައަކީ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ހަދާފައިވާ ދޮގުތަކެއް ކަމަށް އެބަހުރި. އެހެންވީމަ، އަޅުގަނޑަށް ބޮޑަށް ފެންނަނީ މި ވަކި ކަމެއް ޚާއްޞަ ނުކުރުން. ވަކި ކަމެއް ޚާއްޞަ ނުކުރުން. އެކަމަކު މި ޝަޢުބާން މަހަކީ ހަމަ އެއްކޮށްވެސް އެ މާތް މަހެއް. އެއީ އެ މަހުގަ ހަމަ މި އަޅުކަން ކުރުން ގިނަ ކުރަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުން ހަމަ ގިނަ ކުރަންވީ، ރޯދަ ހިފުން ވެސް ހަމަ ގިނަ ކުރަންވީ، ޤުރުއާން ކިޔެވުން ވެސް ގިނަ ކުރަންވީ. އެކަމަކު ވަކި ވަގުތެއް ޚާއްޞަ ކުރުމެއް އޮތް ކަމަކަށް ނުފެނޭ. ﷲ އަޢުލަމް. ޝޭޚް، ދެން ހަމަ މި ބަރަކާތްތެރި ދުވަސްތަކާ، މައްސަރުތަކާ، އަދި މި ވަގުތުތައް ވެސް އެބައާދޭ. މިފަދަ ވަގުތުތައް އަޅުމެންނާ ބައްދަލުވެ، މި ވަގުތުތަކުގެ ބޭނުން އަޅުމެން ހެޔޮ ގޮތުގަ ނުހިފާ، ވަގުތުތައް ނަގާލުމަކީ މީ ކިހާވަރެއްގެ ކަމެއްބާ؟ އެއްވެސް އިންސާނަކަށް ނޭނގެ އޭނަގެ އަޖަލު މި ވަނީ ކިހިނެއްކަމެއް، ކޮން އިރަކުން ކަމެއް އޭނަ މަރާ ބައްދަލު ކުރާނެ. އަޅުގަނޑަށް ފެނޭ. އަދި ޚާއްޞަކޮށް މިހާރު މި ކުއްލި މަރުތައް އާދަޔާ ޚިލާފަށް ގިނަ. ހަމަ ވަރަށް ގަދަ ބަދައިކޮށް ހުންނަ މީހާ ކުއްލިއަކަށް މަރުވެގެން ދާތަން އެބަ ފެނޭ. ވަރަށް ހަމަ ޒުވާނުން މަރުވެގެން ދާތަން އެބަ ފެނޭ. ދެން އަޅުގަނޑު ތެރޭގަ ވެސް މި ވިސްނުމަކީ، ގިނަ މީހުންގެ ވިސްނުމަކީ މުސްކުޅީމޭ މަރުވާނީ. މި ކުރިމަތިން އަދި މި ޙަޤީޤަތްތައް ފެންނަން ހުރިކަމުގަ ވިޔަސް ހަމަ މި އިންތިޒާރު ކުރެވެނީ މުސްކުޅިކަމުގެ އުމުރަށް ގޮސް މަރުވުމަށް ގިނަ ފަހަރަށް. އެކަމަކު އެއްނޫން އަސްލަކީ ހަމަ ކޮންމެ މީހަކާ ވެސް މަރު ބައްދަލުކޮށްފަ އަޅުގަނޑު ނޭނގޭ ކަމެއް އެ މަރުވާނެ ވަގުތެއް މަރުވާނެ ތަނެއް އެއްނު އެނގޭ. އެހެން އަޅުގަނޑު އެކަހަލަ ދިރިއުޅުމެއްގަ މި އުޅެމުން ދާއިރުގަ އަޅުގަނޑުމެންނާ ބައްދަލު މި ކުރަނީ ހެޔޮކަމުގެ މޫސުން. ހެޔޮކަމުގެ މޫސުން އެތައް ބައިވަރު ޘަވާބާ ދަރުމައެއް އެ މޫސުމަކުން ލިބޭ. މޫސުމެއް އަޅުގަނޑުމެންނާ ބައްދަލުވާއިރުގަ އަޅުގަނޑުމެންނަކަށް ޔަގީނެއް ނޫން ދެން ދެވަނަ ފަހަރަކަށް އެ ފުރުސަތު ލިބިގެންދާނެކަން. އަދި އެ މޫސުމް އަޅުގަނޑުމެންނަށް މި އެ ހެޔޮކަމުގެ ތެރޭގަ ނިންމާލެވިދާނެ ކަމުގެ ވެސް ގެރެންޓީއެއް އަޅުގަނޑުމެންނަކަށް ނޯވޭ. ހަމައެކަނި އުއްމީދެއް މި ކުރެވެނީ. އެހެންވީމަ އެފަދަ މޫސުމެއް މި ބައްދަލުވެ އަޅުގަނޑުމެންނަށް މި އޭގެ ހެޔޮކަން ނުލިބިއްޖެ ކަމުގަ ވާނަމަ އެ ވަރަށް ބޮޑު މަޙްރޫމަކުން އެ މަޙްރޫމް ވެގެން އެދަނީ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ބަޔާން ކުރައްވާފަވާނެ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ މި ހެޔޮކަމުގެ ވާހަކަ. އެ ހެޔޮކަމަކީ 1000 މައްސަރުގެ ހެޔޮކަން ލިބޭ ރެއެއް އެއީ. އެ ރޭގެ ހެޔޮކަމުން މަޙްރޫމް ވެއްޖެ ކަމުގަ ވާނަމަ، އެ މީހަކީ މަޙްރޫމް ވެގެންވާ މީހެކޭ ޙަދީޘް ކުރައްވަނީ. އެކަހަލަ މި ހެޔޮކަމުގެ މޫސުމެއް މި ޝަޢުބާން މަހަކީ ހެޔޮކަމުގެ މޫސުމެއް. ހަމަ އެގޮތަށް ކުރިމަތީގަ މިއޮތީ އަދި އެންމެ ހެޔޮކަން އެންމެ ބޮޑު ވެގެންވާ އެއް މޫސުން ބައްދަލު މި ކުރަނީ ރޯދަމަސް. އެހެންވީމަ ރޯދަމަހުގަ މި އެ ރޯދަމަހުގެ ހެޔޮކަން އަޅުގަނޑުމެންނަށް މި ނުލިބިއްޖެ ކަމުގަ ނޫނީ، އެ މަޙްރޫމް ވެއްޖެ ކަމުގަ ވާނަމަ އެ މީހާ ހަމަ އެ މަޙްރޫމް ވެގެންދާ މީހެއް. މިސާލަކަށް އަޅުގަނޑުމެން ފެންނަނީ ރޯދަމަސް އައިމަ ވެސް ވަރަށް ގިނަ ފަހަރަށް ހަމަ މި ރޯދަމަހަކީ އެއީ އެހެން ނޫނީ އަޅުގަނޑުމެން ނުކުޅޭ ކުޅިވަރުތަކާ އެއްޗެހިތައް ކުޅޭ މޫސުމެއް ގޮތަށް މި ފެންނަނީ. އަބަދުވެސް ރޯދަ ކުރުކުރަން ކުރާނެ ކަންތައްތަކާ އަދި އެ ދުވަހުގެ ރޭގަނޑު އައިސްފި ކަމުގަ ވާނަމަ ދެން އެކި ކަހަލަ މުބާރާތްތަކާ އެއްޗެހި ބާއްވާ ބޮޑު ކުޅިވަރުގެ އީދެއް ގޮތަށް އެ ގޮތުގަ މި އޮންނަނީ މުޖުތަމަޢުގެ ތެރޭގަ. އެކަމަކު ހަގީގަތަކީ މި ރޯދަމަހަކީ އަޅުކަމުގެ މޫސުމެއް އެއީ. އެ ރޯދަމަހުގެ ދުވާލު ރޯދައިން ހުރުމަށްފަހުގަ ރޭގަނޑަކީ މި އިޙްޔާކޮށް ދިރުވަންޖެހޭ މި ވަގުތުތަކެއް އެއީ. ރޭގަނޑުގެ މި ރޭއަޅުކަން ކުރުމަށް، ރޭގަނޑުގެ ޤުރުއާން ކިޔެވުމަށް، މިކަންކަން މި ހަމަ ކުރަންޖެހޭ ކަން. ވަރަށް ގިނަ މީހުންނަށް މި ވިސްނިފަ އޮންނަނީ ރޯދައިން ހުންނަ ވަގުތެއް ޤުރުއާން ވެސް ކިޔަވަން ޖެހޭނީ. މި ރޭގަނޑު ވެއްޖެ ދެން ހިސާބުން އެ ނިމުނީ. އެކަމަކު ހަގީގަތުގަ ރޯދަމަހުގަ އެންމެ ރަނގަޅީ ރޭގަނޑުގެ ވަގުތު ޤުރުއާން ކިޔެވުން. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ކޮންމެ ރެޔަކު، ކޮންމެ ރެޔަކު ޤުރުއާން މުދާރަސާ ކުރައްވާ ކަމަށް އޮންނަނީ. މާނައަކީ ރޭގަނޑު އެކަލޭގެފާނު ވަޑައިގެން އެ ޤުރުއާން މުދާރަސާ ކުރެއްވީމަ އެއީ އެންމެ ރަނގަޅު ގޮތަކީ މި ރޯދަމަހުގެ މި ރޭގަނޑު ވަގުތު ގިނައިން ޤުރުއާން ކިޔެވުން. އެހެންވީމަ ހެޔޮކަމުގެ މައްސަރެއް ހަގީގަތުގަ އަޅުގަނޑުމެންނާ ބައްދަލުވެ، އެ ހެޔޮކަން ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، އޭނައަކީ ހަމަ ވަރަށް ބޮޑު މަޙްރޫމަކުން މަޙްރޫމް ވެގެން ދާނެ މީހެއް. ހަމަ ނޭނގޭނެ ކޮން އިރަކު ކަމެއް އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދާން ޖެހޭނީކީ. ޝޭޚް ހަމަ ފާހަގަކޮށްލިން މި އަޅުމެން މި ރޯދަމަހު މިސާލަކަށް ރޭގަނޑު އަޅުމެން މިދަނީ ކުޅިވަރު ކުޅުމަށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރަން މިދަނީ. އެކަމް ރޯދަމަސް ނޫނަސް އެހެން މައްސަރުތަކަށް ވެސް ރޭގަނޑުގެ މި ވަގުތަކީ ވަރަށް ބަރަކާތްތެރި ވަގުތެއް. ޤުރުއާން ކިޔަވަން ވިޔަސް، ނަމާދު ކުރިޔަސް، ދުޢާކޮށް ޒިކުރު ކުރަން ވިޔަސް، މި އަޅުމެންނަށް ހަމަ މުޅި ދުވަހު ލިބޭ ރަނުގެ ފުރުސަތެކޭ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ރޭގަނޑުގެ މި ވަގުތުތަކަކީ. އެކަމް ހަމަ މި ރަމަޟާން މަސް ފެށުމާ އެކީގަ ރޭގަނޑަށް ޚާއްޞަކޮށް ކުޅިވަރު މުބާރާތްތަކާ އަދި އެހެނިހެން ކަންތައްތައް ވެސް އެބަ ރާވަމުންދޭ. އެކަމް ހަމަ އަޅުގަނޑު މި ދޭތެރެއިން ހަމަ ފެނުނު މި ކޮންމެސް ރަށެއްގެ ހަމަ ކައުންސިލު މަނާކޮށްފަ މިއޮތީ ރޭގަނޑު ކުޅިވަރު މުބާރާތްތައް ބޭއްވުން. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ ފެންނަނީ. ދެން ބައެއް ބޭފުޅުން އެކި ކަހަލަ ވާހަކަތައް އެބަ ދައްކާ. ޝޭޚް ކީކޭތޯ ވިދާޅުވަނީ؟ ހެޔޮކަންކަމަށް އަމުރު ކުރުމާ ނުބައިކަންކަން މަނާ ކުރުމަކީ ހަމަ ކޮންމެ މީހެއްގެ ވެސް ޒިންމާއެއް. ދެން އެކަން މަނާ ކުރުމާ މި އަމުރު ކުރުމުގަ މި އޮންނަނީ ބާރުތައް އެކި މީހުންނަށް އެކި ވަރަށް ލިބިފަ މި އޮންނަނީ. އެހެންވީމަ ރަށެއްގެ ކައުންސިލަކުން އެމީހުންނަށް އޮންނަނީ ވަރަށް ގިނަ ބާރުތައް. އެހެންވީމަ އެ ބާރާ އެއްގޮތަށް އެކަންކަން ކުރުމަކީ ހަމަ ވަރަށް ބޮޑު ހެވެއްކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ވަރަށް ބޮޑު ހެވެއްކަމަށް ފެންނަނީ. އެ މީސްތަކުން ހަމަ އަޅުކަމުގެ ތެރޭގަ މަޝްޣޫލުވުމުން އަޅުކަމުން މި ބޭރުވާ ފަދަ މި ދުނިޔަވީ ކަންކަމުގަ މަޝްޣޫލުވެ، މި ނޫނީ ޝައިޠާނާގެ މަގަށް މީހުން ދާ ފަދަ މަގުތައް ބަންދުކުރުމަށްޓަކާ އެ ކުރިކަމެއް ގޮތަށް ފެންނަނީ. އެހެންވީމަ އެ ވަރަށް ބޮޑު ހެވެއްގޮތަށް އަޅުގަނޑަށް ފެންނަނީ. ޝޭޚް، ހަމަ އަޅަމެން މި ރޯދަމަސް ޝޭޚް މި ފާހަގަކޮށްލި މިސާލަކަށް ބައެއް ބޭފުޅުންނަށް ހީވޭ މި ކުޅިވަރުގެ މައްސަރެކޭ. އަޅުގަނޑަށް ހަމަ މި ފާހަގަކުރެވޭ ރޯދަމަސް އަޅަމެން އަޅުކަމަށް ޚާއްޞަ ކުރުމަށް ފަހުގަ އެ ވަރުބަލިކަން ފިލުވާލަން ރޯދަމަހަށް ފަހު އަޅަމެންނަށް އެބައާދޭ ޢީދު ދުވަސް. އެ ކުޅިވަރުގެ ދުވަސް، އަޅަމެން ހަމަ ކުޅިވަރު ކުޅެން ޚާއްޞަ ކޮށްފަ އޮންނަ ދުވަހެއް މި. މާނައަކީ އަޅަމެން އެއް މަސް ދުވަސް ވަންދެން ވަރުބަލިކަމާ އެކީގަ އަޅުކަން ކުރީތީވެ އެކަމުގެ އުފާ ފާޅު ކުރުމަށްޓަކާ ހަމަ ކުޅިވަރަށް ޚާއްޞަ ދުވަހެއް އިސްލާމް ދީނުގަ ވަނީ. ވަރަށް މި އަޅުގަނޑަށް ދެން ގަބޫލު ކުރެވެނީ ވަރަށް ތަރުތީބު ރިވެތި ނިޒާމަކަށް ގެނެވިފައޭ މި އޮތީ އަސްލު. އެހެން. އާދެ، ރަނގަޅު އިނގޭތޯ. ހަމަ މި ރޯދަމަހުގެ މި އަޅުކަމާ ގުޅިގެން މި އަންނަނީ ޢީދެއް. ހަމަ އެގޮތަށް ޙައްޖުގެ އަޅުކަމާ ވެސް ގުޅިގެން މި އަންނަނީ ޢީދެއް. އެއީ ހަމަ އަޅުގަނޑުމެން ވާހަކަ ދީނުގެ ޙުދޫދުގެ ތެރެއިން ދެން ހަމަ މުހިއްމު ނުކުތާއެއް. ދީނުގެ ޙުދޫދުގެ ތެރޭގަ ހަމަ އުފާ ފާޅު ކުރަންވީ އަޅުގަނޑުމެން ހަމަ. ކުޅިވަރު ކުޅެންވީ. އެއީ ހަމަ ކުޅިވަރުގެ މި މޫސުން އެއީ. ކެއުމާ ބުއިމުގެ މޫސުން އެއީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ދެން އެ މޫސުމުގަ އޮތީ އުފާ ފާޅު ކުރޭ. އެކަމަކު އަޅުކަމުގެ މޫސުމުގަ އަޅުކަމަށް ޚާއްޞަވެގެން. ދެން މި ޢީދަކީ ވެސް ހަގީގަތުގަ އެ ޢީދުގަ މި އުފާ ފާޅު ކުރުމާ ކެއުމާ ބުއިމާ އެވެސް ހަމަ އަޅުކަން. އާދެ، އާދެ. މިހާރު އަޅުކަމުގެ ވެސް އެކި ބާވަތްތައް އެހެން. އާދެ، އާދެ. އެހެންވީމަ އެ ޙާލަތުގަ އެއީ ހަމަ އަޅުކަމަކަށް ވާނެ. އެހެންވީމަ އާދެ. ދީނުގެ ޙުދޫދުގެ ތެރޭގަ ކުޅިވަރުތައް ކުޅޭ ކަމަށް ވަންޏާ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުވެތިވުމުގެ ގޮތުން ކުރެވޭ ކަންކަން ހަމަ އެ ސަވާބާ ދަރުމަ އިންޝާﷲ ލިބިގެން ދާނެ. ޝޭޚް، އަޅަމެންނަށް މި ބަލާލެވުނީ މި މާތްވެގެންވާ ދުވަސްތަކާ މަސްތަކާ ވަގުތުތަކުގަ ކުރެވޭ ހެޔޮކަންކަމުގަ. އަޅުގަނޑު ހިތަށް އެރި މިސާލަކަށް މިކަހަލަ ވަގުތެއްގަ މި ކުރެވޭ މި ނުރަނގަޅު ޢަމަލެއްގެ ސަބަބުން މި އޭގެ ގެއްލުން އިތުރަށް ބޮޑުވެދާނެތޯ އަޅަމެންނަށް؟ އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ބައެއް މި މައްސަރުތައް، އެ މައްސަރުތައް މި ހެޔޮ ވެފަވާ ފަދައިން އެ މައްސަރުތަކުގެ ހެޔޮކަންކަން ކުރީމަ މި އޭގެ ސަވާބު އިތުރުވެގެން ދާ ފަދައިން އެފަދަ ވަގުތުތަކުގަ، އެފަދަ ޒަމާންތަކުގަ ނުބައި ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ މި ފާފަ ވެސް ބޮޑުވެގެން ދާނެ. ހަމަ އެގޮތަށް މި ހެޔޮކަމުގެ މި މަޤާމުތަކުގެ ތަންތަން މިސާލަކަށް މަދީނާ މައްކާ ކަހަލަ މި މާތް ބިންތަކުގަ މި ހެޔޮ ޢަމަލުތަކުގެ ސަވާބު އިތުރުވެގެން ދާ ފަދައިން އެ ބިންތަކުގަ ކުރެވޭ މި ފާފައިގެ މި ސުންޕާކަން އޭގެ މި ފާފަ ބޮޑުވެގެން ދާނެ ކަމަށް ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާފަ. އެހެންވީމަ މި ހެޔޮކަމުގެ މޫސުންތަކުގަ އަޅުގަނޑުމެން ހަމަ ފާފަތަކާ ވީހާވެސް ބޮޑަށް ހަމަ ދުރުހެލިވެގެން ހުންނަން ޖެހޭނެ. ބައެއް މީހުން ދެން ރޯދަމަހުގެ ޝަޢުބާން މަހާ ޖެހިގެން މި އަންނަނީ ރޯދަމަސް، އެހެންވީމަ ބޮޑަށް ރޯދަމަހުގެ ވާހަކަ މި ދައްކާލަނީ. މިސާލަކަށް ބައެއް މީހުން ރޯދަމަހު ރޯދަ ކުރުކުރުމަށްޓަކާ މިސާލަކަށް ފިލްމު ބެލުން. ހަމަ އެއްކޮށް ކަހަލަ ގޮތަކަށް ފިލްމުގެ ތެރޭގަ ހަމަ ވާނުވާއެއް ނޭނގެ އޭނަގެ ވަގުތުތައް އޭނަ އެބަ ދުއްވާލާ. ބަނޑުހައި ހޫނުކަން އިހުސާސް ނުކުރުމަށްޓަކާ. ނޫނީ ދެން ހަމަ ކުރިންވެސް ބުނިހެން މި ރޭގަނޑު އެއްކޮށް ހޭލާ ހުރެފަ ދުވާލު ނިދާފަ އެބަވޭ ހަމަ ނަމާދުތަކާ އެއްޗެހި މި ދޫކޮށްލާފަ. އެއީކީ ރަނގަޅު ގޮތެއް ނޫން. އަޅުގަނޑުމެން ހަމަ މި މޫސުމުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ ކުރަން ޖެހޭ. ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ބައެއް ޒުވާނުން ހަމަ ވަރަށް ބޮޑަށް މިކަމުގެ ތެރޭ މީގެ ހެޔޮކަން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާ ހަމަ ވަރަށް ޒުވާނުން އެބަ ހަމަ އުޅޭ. ހަމަ އެކަހަލަ ޒުވާނުންނަށް ހަމަ އެ ކަމުގެ ސާބިތުކަން ދެއްވާށި. ޝޭޚް، ދެން ހަމަ ކުރުކޮށް މި ޚުލާޞާ ޙަޤީޤަތަށް ބުނެވޭތީ މި މައުޟޫޢު. އަޅުގަނޑުމެންނާ ހެޔޮކަމުގެ މޫސުމެއް ބައްދަލުކޮށްފަ ވާއިރުގަ އަދި ކުރިއަށް މި އެޔަށްވުރެ ވެސް ހެޔޮ މޫސުމެއް މި ބައްދަލު ކުރަން ތައްޔާރުވެފަ ވާއިރުގަ އަޅުގަނޑުމެންގެ މި ނަފްސުތައް އެ މޫސުމަށްޓަކާ އެބަޖެހޭ ތައްޔާރުވާން. އެގޮތުން މިސާލަކަށް މި ހެޔޮކަންތައްތައް ކުރުމަށް ހުރަސްއެޅޭ އެންމެހާ ކަންކަމުން އެބަޖެހޭ ދުރުވާން. އޭގެ އެންމެ ބޮޑު އެއްކަމަކީ އެއީ ފާފަތައް. ފާފަތަކަކީ އިންސާނާއަށް ހެޔޮކަމަށް ދޭތެރެއަށް ހުރަސްއަޅާ އެއްޗެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ރޯދަމަސް ކުރިމަތީގަ މި އޮތްއިރުގަ މި އަޅުގަނޑުމެންނަކީ އެ މަހުގެ ފައިދާ ހެޔޮ ގޮތުގަ ހޯދަން ބޭނުންވާ ބައެއްކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ފާފަތައް ޠާހިރު ކުރަން. ފާފަތަކުން އަޅުގަނޑުމެންގެ ނަފްސުތައް ޠާހިރު ކުރަން، އަޅުގަނޑުމެންގެ ހިތްތައް މި ޠާހިރު ކުރަން. ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފާފަތައް ފުއްސެވުމަށް އެދެންވީ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދޭ ކަމުގަ ވާނަމަ، އެ ކިތަންމެ ގިނަ ފާފައެއް ކޮށްފި ކަމުގަ ހުރި މީހެއް ކަމުގަ ވިޔަސް، އެ ފާފަތައް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. އެއިލާހު ވަޙީ ކުރައްވަނީ، قل يا عبادي الذين أسرفوا على أنفسهم. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން އިލާހުގެ އަޅުތަކުން ކުރެ އެބައެއްގެ މި ނަފްސުތަކުން ފާފަކުރުމުގެ ސަބަބުން އިސްރާފް ކޮށްފަވާ. އިސްރާފް ކޮށްފަވާ ތިމަން އިލާހުގެ އަޅުންނޭ. لا تقنطوا من رحمة الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ތިޔަބައިމީހުން އުއްމީދު ކަނޑާނުލާށޭ. إن الله يغفر الذنوب جميعا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ފާފައެއް ފުއްސަވާ ދެއްވާނެ. إنه هو الغفور الرحيم، އެ އިލާހަކީ އެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ، ރަޙީމްވަންތަ އިލާހެއް. އެހެންމަ ކިތަންމެ ގިނަ ފާފައެއް، ކިތަންމެ ބޮޑު ފާފައެއް ކުރެވިފަ ހުރި މީހެއްކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ފާފަ ފުއްސަވާނެ އިޚްލާޞްތެރިކަމާއެކު. ފާފަ ފުއްސެވުމަށް އެދިފިކަމުގަ ވާނަމަ، ފާފަ ފުއްސެވުމުގެ ޝަރުޠުތައް އެބަ، ފާފަ މި ތައުބާވުމުގެ ޝަރުޠުތައް އެބަ ހުރި. އެއީ މިސާލަކަށް، އޭނަ ކުރެވުނު ފާފަޔާ މެދުގަ ހިތާމަ ކުރަން ޖެހޭނެ. އޭނަގެ ދެވަނަ ފަހަރަށް އެ ފާފަޔަށް މި އަނބުރާ މި ނުދިޔުމަށް ޢަޒުމު އޮންނަން ޖެހޭނެ. މި މީހެއްގެ ޙައްޤަކަށް އަރައިގަނެ އެންމެ ރަނގަޅު ގޮތަކީ އެ ޙައްޤު އޭނަ އަދާ ކުރެވުން އެއްކަމުގަ ވާނަމަ، އެ ޙައްޤު އަދާ ކުރުން އެއީ އެންމެ މި ރަނގަޅު ގޮތަކީ. އެހާ މި ހިތްވަރު ހުރެއްޖެ ކަމުގަ ވާނަމަ. އެހެން ނޫނަމަ އޭނަގެ މައްޗަށް ހެޔޮ ދުޢާ ކުރެވިދާނެ. ބައެއް ޢިލްމުވެރިން ޝަރުޠެއް ގޮތަށް މި ވިދާޅުވޭ އެހެން މީހުންގެ ޙައްޤު ގޮތަށް އަދާ ކުރަން ޖެހޭނެ ކަމަށް ވެސް. އެހެންމަ މި ޝަރުޠުތައް ފުރިހަމަ ވުމާ އެކުގަ މި ފާފަ ފުއްސެވުމަށް އެދޭ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީގެ ފާފަ ފުއްސަވާ ދެއްވާނެ. އެހެންމަ މި މައްސަރާ ބައްދަލު ކުރާއިރު އަޅުގަނޑުމެން ހުންނަން ޖެހޭނެ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ހެޔޮގޮތުގަ. ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ހެޔޮކަމުގެ މަގުގަ ސާބިތުވުމަށް ވަރަށް ބޮޑަށް މި ތައްޔާރުވެގެން ހުންނަން ޖެހޭނެ. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އާދެ، އަޅުމެން މިރޭ ވެސް ތިބޭފުޅުންނާ ވަކި މިދަނީ. އަޅުގަނޑު އުއްމީދަކީ ތިބޭފުޅުންނަށް ހަމަ ޚުތުބާއިން އިތުރު މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަމުގަ، އަދި ބައެއް ސުވާލުތަކުގެ ޖަވާބު ވެސް ލިބިގެން ދިޔަކަމުގަ. އިންޝާﷲ އަނެއްކާވެސް ތިބޭފުޅުންނަށް އަންނަ ހަފްތާގެ އާދިއްތަ ދުވަހުގެ ރޭގަނޑު 9 ޖަހާއިރު ބައްދަލުކޮށްލާނަން. އަޅުމެންގެ ޕްރޮގްރާމް ބެއްލެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. السلام عليكم ورحمة الله وبركاته.